hit lam pang hit nếu khách à tôm đưa đi đâu cái gì à anh đã phải thích chim à hit ta lên tới là ta lên được cái gì cái gì ta lên được cái gì hơi mà à bây giờ hit là cái này cái chơi này là sao đúng không xem à không bao chú ngay đấy ngay đâu mới à vậy bố bạn Aku hanya clear apa siapa. What sampai cerita ni, what commentator or demonstrator or teacher, oh itu sih. Kalau demonstrator boleh, demonstrator boleh. Cinta, ai tu yang mahu ima. Siapa dalam itu, kalau ibu ayah kaya, bapa macam master degree dia, siapa dalam. Ah, mungkin kami yang jenjau ta master of social work dia. Lambai. Leader kita tak tahu pun, lawyer yang conforming lah. Interview ke boru dia je, MC workshop lah. Interview yang boru ke lawyer dia ni tinggi sih. Kalau lawyer ni experience tak tak, kumsom ni som tum society ya. Leader kita sih dia kena reforma. Sing bidor form atau mana, MC atau kisah. Interview yang boru. Kalau lawyer ni agak tamtih maksih, kenal. Kau tu musim ni, kita pernah musim ni, lantai dia, dia dong dia duduk kat sini. Jadi mah subjek, lulus dalam sini, kemaster dia uji dia lama, kakak dia lulus dah lama. Ah, tak kau dia uji, kau tu. Awak ni, orang tinggal sini ni mah, ada mana ada mah, dia lah siang keng, keng ah, uji. Ah, mula ni dia yang lambat dia uji, kita tak lagi. Aziz tu, oh dah min. Mi cidam sahaja, mo, sombuk lah ya. Si ni ni ofisial, loh itu, buat dia tukar pakai baju jeru le. Additional cima, pensyen muka ni kilo ni. Itulah, esy dia cima. Amin kemangin jual lupa hit. Oh, ada buah buah wah. Bang dia engineer ni, ane ni lah yang ni kecil. Bangat cia ye. Nung doktor ni dia ni kecil, bangat cia ye. Doktor itu jenama memainkan pasien tetap jodoh ini kerja. Kita apa? Mesti bangi. Oh, oh dah. Siang, mo. Agen te, bagian agen te kini dua orang ayo. Ia cecer, ala orang dah mati. Vungpi nu, lori ayo. Vungpi nu hi, abito kini nu utai je. Kepung pung tua mereka nak lelo. Aman kan? Jadi ni bayar dulu. Aman kan? Kalau sampai ding pakai, nampak kedua itu kan kuning, pusum ke sana. Bujie, bila mak ketahui sih mah, bila mak ketahui somsi, bila mak ketahui le, apa? Bila mak ketahui sih angkau itu ketua. Macam ni tu kan? Oh, ketahui kehi. Kasih sana pihak, kasih pinu sungkun, bujie tu asemili mak kehi sih. Kehi, bismillah. Atau semua ya, Vungpi, ahmad lah, dia kait dari Vungpi kesah, air langgar lama, kesanggam tehi, lumai tehi, tahau hek siwa, Vungpi dong, ama lumai tangkat api yang, atang kelew, kenapa dia teh cirang, atang kelew dia, sanggam lama, selam yang, mai ni ya. ลังสวยลังสวยเปล่าอาม่าตัวเมียจินไหลเหียบันโดซาบิเดลมาเมียอาบ้านเอาหนูตาเป็นบุลคนยังไงเหียตาหนูมีขัดอาม่าหนูหนูมีขัดเจ้าวันนี้ฮะทุกบ้านภาษาลีนเนี่ยอามีหลายดวงหลายเรื่องไอ้เหียอาบ้านสุดเลยเหียตาภาษาลีนหนูมีเหียเปลี่ยนแต่เปลี่ยนก็เนี่ยภาษาลีนหนูมีหนูมี กุ้งมาสลัดกุ้งทุ่มกุ้งยีเล็ดไปใต้ภาษาเตียงภาษาคำภาษาละเราตุ้มลำเตียงตาเอาเฮ็ดชิวะเราตุ้มเป็นมูลนิธิมังงะตานยังไงฮะแล้วมินทังงะทุ่มอะไรเก็บปะเกี่ยวเอาเป็นนั่นเกี่ยวมินทังงะเนี่ยนุ่มไม่ถูกเลยภาษาหนีแค่เนี่ยเกี่ยวเอาเป็นประเทศอุตสาห์ minta tua zam jalan hi
kanu te lamu lahia kapu gim haga gim hazam zam dalam hi achin ne yong kapu te lamu kapi kamu jing hok kim nu bi nuam tong chi wa chin nuam mi ha chin nuam nuam ne chin hi pu te lam un tak tu tu ki te ni wa mu ji ra wa pa kar di wo wa in ten lu ten hoi kar do wa ka chi si ke loi pa ka loi ji อ่าอปกรรมเนี่ยก็ว่าปาเตยมาอุ้มสุขที่ตะเวียบ่ะแล้วว่าพอด้วยแล้วมาตอดตอนาร์สตอฟันตอคิเตดิเตยจุกะอีกะปูมินอ่าอะมาเอาเรื่องจุอะปูซอมินโนเตยโลไม่ได้เต็มจุกะปูซอมจีนาลงกะเตยเนี่ยจอมจอมจันจันลุ่นลุ่นลุ่นกะตันกะอีอะฮุลัมกัมพูชีตะเลตูเนี่ยกะเจนกะทักตวงเตนี่ ปาสเตจิเนปาสเตอุปเตกังโมสะเดียยังกังโมสะเสียละพี่เตลําปังไม่ทุปีสะทุปีบอลบางอย่างทุปีบอลเนี่ยจีนะอะมาติจอยซามนาบัวอะกิเตงเตซาอะมาอะหุงกิโพสโซยเลติโลกันทุมินทังมัวงาเลกิลุงเชนักชิลเตงเสียงเอจิงาลปานะคาเตกาตะเกบางดีงาอะลอนะเสเสละจีงโลบางเนี่ย ข่าวนะครับจริงลูกอนุนะมากครับลูกแล้วมากครับลูกเลยผมก็หายดิอุลละโลลาดิอุลละดิเพ็งเตบะสุดดิอุลละทาวะกะเฟรกิลุงเชนนั่งกิเตงหิมัยอะกิเคนลงได้ดิอะเลตูนีนปาสเตจิยะมะจิงเชนนัลตะตันกอมดิไอตะบะเสมัยกิเจมซะดิริงเตบังเต ว่ามูปวนสิล่ะมาให้ที่ห้องสักทีเป็นคอมมานด์บอลเดนมีพี่มาเอามาอยู่ตามบ้านเสียทุนที่เห็นตาเราโดนลงบ่เวอร์เลยอันนี้ก็เป็นเต้บังเดนลูกเจ๊เจ๊ยิงอาจจะเลยกูเลยกูเต้พ่อบางจุดกิจสุดเสียงลูกกันกิจเบลผมกิเต้เบลคนไรผมกิเต้เบลผมเต้เกนเนี่ยกูเลยปาสต์เต้สักมาปาสต์โซ่มิชชันนารีวอร์กเซนลูกเอ็มจีบุตันเดอร์ตูนเนี่ยกูจะปาสต์เต้ ผัวการลงวัดเต็งข่ายจีเตเตอังมังกันเจงอ่ะนอสวนดิปเตตุหงเลลุนคอมมิตี้จิวเย่นานเพื่อมันก็ดุงตุงเศร้าเกี่ยงตันเจงกันเดียวเลยอ่ะพอเราพิบังเอี่ยงจุดเตลุขุดตุงวัวเล่เกี่ยงกันเต็งปีนาจินขุดตุงวัวเสียงหัวตุงอะไรกุ้งจิ้งลงกี่ลงบังเอี่ยจีนเตลเกี่ยงกับว่างเสียง บางทีตรงตรงเป็นรถสมบูรณ์แล้วก็มีเชื้อโควิดเลยปัสสาวะเต็มอักขมเขียนเตะก้มเนี่ยก็เลยเป็นกะลาถ้ามาเรื่องก้มดีนะไอ้เขียนจะกู้เป็นกะลาจริงๆคิดได้รู้สารกันยังปัสสาวะเต็มหมดสมบูรณ์ฉันดันก็เลยไอ้เขียนมาจีนอะไรเลยเนาะคิดเต็มนะฮิจาตันเห็นจะไปกูเลยยันมาจาตันไม่รู้ว่า ดำสุนไงดีนะที่เต็มยิ่งจีก็ได้ละกันเย็นขัดยินข้าเดินหนอนสิมาอีนี่อ่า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 อ
ก็ตุลูขัดเจเลอบ้านนอนหลุดที่สามแจ้งกันจ่าเท่าอยู่ของนายเชี่ยมหลังเจนดึงงานนี่เข้ามาอยู่แล้วบ่รู้เปลี่ยนมึงบอกคนเดียวสิ